స్కిన్ కేర్ అంటే మీరు వాడే క్రీమ్స్, సీరమ్స్, ట్రీట్మెంట్సే కాదు. మీ స్కిన్ హెల్త్ కోసం మీరు డైలీ ఫాలో అయ్యే హ్యాబిట్స్ కూడా చాలా ఇంపార్టెంట్. గుడ్ స్కిన్ స్టార్ట్స్ విత్ అ గుడ్ రొటీన్. Proper sleep and enough hydration are two simple steps to make a big difference. Proper sleep అంటే minimum 6 to 8 hours of sleep. ఈ టైంలో మీ స్కిన్ రిపేర్ ప్రాసెస్ని స్టార్ట్ చేస్తుంది. ఇన్అడిక్వేట్ స్లీప్ వల్ల మీ స్కిన్ డల్ అండ్ టైర్డ్గా కనిపిస్తుంది. అండ్ ఆల్సో ఇనఫ్ హైడ్రేషన్ ఈజ్ వెరీ ఇంపార్టెంట్. మినిమం 3 to 4 liters ఆఫ్ వాటర్ రోజు తాగాలి. దీనివల్ల మీ స్కిన్ హైడ్రేటెడ్గా గ్లోగా కూడా కనిపిస్తుంది. రిమెంబర్, inadequate sleep and hydration are foundation to your skin concerns like acne, pigmentation, hair fall, aging, etc. So, Ilan Aestheticsలో కన్సల్టేషన్ అండ్ ట్రీట్మెంట్ ప్లానే కాదు, మీకు పర్సనలైజ్డ్ డైట్ ప్లాన్ కూడా సజెస్ట్ చేస్తాం. హెల్దీ హ్యాబిట్స్తో స్టార్ట్ చేయండి, ఎక్స్పర్ట్ కేర్తో ఎన్హాన్స్ చేయండి. Ilan Aesthetics, where science meets personalized care.